คิดพ้อหมอลำขอนแก่น อาจารย์ หยุมลำ ลำหยุมของหมอลำขอนแก่นมาเนี่ยอาจารย์ เออ มวยคู่นี้ มวยคู่นี้ มวยถืกคู่กัน อ๋อ เออ เอาคิดพ้อหมอลำนำกันได้กี่เป็น เออ อิหยังก็ว่ากันไป ตะกี้เพิ่นก็เล่นเป็นยายแหลม คอยอยู่กับหนูนี่ล่ะค่ะ จ้ะ คอยอยู่กับสายใยอุดมพร ลูกกับพ่อ สายใยสาวน้อยเพชรบ้านแพง เอาจักบทหนึ่ง เอาจักบทหนึ่ง เอา โอ้ย ตอนนี้มาถึงบ้าน ให้สายใยลำ ให้สายใยลำ โอ้ย ฟังดูแล้วยายแหลม บ่ให้พระเอกลำบ่ สายใยแหลมลำฮอดตี 5 ก็บ่เลิกไง แม่มึง เออ แม่นบ่ เอาลำนะลำ โอ้ย คันแม่นสายใย สายใยก็ต้องลำโศกพู้นแหล้ว เออ โศก เอาลองเบิ่งจักก่อนนี่ล่ะ สายใย คะ คะ สมมุติว่าเราเป็นบุญจันทร์ บ่เป็นหยัง เป็นทองไข โอ้ เป็นทองไข แม่น เอ้า เอาจังซี่ คันซั่นข้อยเป็นแม่ใหญ่วันนา แม่นบ่ เออ ได้บ่ เป็นแม่ใหญ่วันนา เขาเล่นจักเรื่องก็ได้ เออ อันนี้เป็นป้าแหลม เป็นป้าแหลมย้อนอดีต บัดนี้ทองไขก็สิไปหาไอ้คำพ้อย เจ้าเป็นคำพ้อยได้บ่ คำพ้อย เออ ได้ เออ นั่นแหละ เอา คำพ้อยหน้าตาจังซี่บ่ อุ้ยล่ะ อดสาเอา หลับตาลำ หลับตาเอา โอ้ แสดง สมมุติ สมมุติ เออ อย่าเบิ่งหน้าแม่ อย่าเบิ่งหน้า ขึ้นมาแม่ เบิ่งฟังเสียงเอา สมมุติว่าสายใยบ่พ้อไอ้คำพ้อยเด้อ ทองไขนางอังแน่นแค้นขังอยู่ในอก โอ้ย มาลำคือยายนกเลยว่ะ พอปานลงนรกบัดเมื่อสายลมตอง คือฮอดหน้าบัดนี้ ได้ยินเสียงกะเว้าฮ้องอยู่ฮิมคลองต้นหว้าใหญ่ คือจั่งเสียงหม่อมอ้ายคำพ้อยเอิ้นอยากสั่งความ คำพ้อยเอ้ย อ้ายคำพ้อย ไม่เอาอะไร สร้างมาปาเมียไว้กลางไฮ่แก้มหมูกาเด้นอ มีอารมณ์บ่เดี๋ยวนี้ คำพ้อยตายบ่ ตายใส่นางเอ้ย เขามาอ้อนวอน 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 สร้างมาปาเมียไว้กลางนา หน้าน้ำแก่ เอ้า เดือน 9 เดือน 10 มันก็น้ำ ลูกความแพงหนาวสะบั้น บ่มีผ้าสิห่อคิง แนมไปไสมีดิ่งตึงคือผีบ่ดูดาย โอ้ย เห็นหน้าพระเอกก็เด้อ เบิดความหมายแล้วบ่มีผู้ซื้อทองไขน้อย ว่ามันไปใส่มาใส่ เป็นจังใดน้องสิรอคอยท่า ว่ามันมาหน้า ตามคำมั่นสัญญา ชาตินี้เป็นหมั้นแก่น ข้าแต่แทนแน่นแต่ฟ้า เฮาคงได้เป็นหมู่กัน ไผ มึงเว้ากับผู้ใดเนี่ย ฮะ ไอ้คำพ้อยเอื้อย ไผ เอื้อยจะได้กูเป็นแม่มึงน่ะ โอ้แม่ แม่ว่าหน้าเลยเนี่ย แม่ มึงเป็นหยังตะครุบแบบนี้ กูบอกแล้ว สวดๆ นะครับพี่น้องครับ สวดๆ นะครับ พอหอมปากหอมคอ ขอบคุณค่ะ เออ แม่จืนรับบทเป็นเมียเจ้าไข่ในเรื่อง จ้า โอ้ คันซั่ว คันซั่วถ่าให้คำพ้อยลำเนี่ยตี 5 ก็บ่ได้เศร้า แม่นอีหลี สามคนโศกกันอยู่นี่ก็สอดแจ้งกันจนได้ สอดแจ้ง เพราะว่าพี่น้องก็ยังรอชมศิลปินอีกมากมาย แม่นค่ะ ครับ หมอลำก็บ่ยากดอก หมอลำก็บ่ยาก หมอลำก็ดังแล้วล่ะ ครับ ที่ขาดบ่ได้นะครับ ขอบคุณ โอ้ย คือบอกกันแต่บ่ลำก็ดัง บ่ดัง บ่ลำก็ดังแล้วล่ะเพิ่นว่า โอ้ย ไผสิบ่ฮู้จักยายแหลม เครียดแล้วเด้บัดนี้ เครียดแล้วยายจืน ลำแม่มันดอก กูสิหนีจากนี่ล่ะ เครียดแล้วเด้บัดนี้ สุ เครียดแล้ว เครียดคักแล้วพ่อเจ้า เอาโลด มันสิ เดี๋ยวไปอ่อยแล้วเอา แล้วก็เศร้าดอกผู้เฒ่า เครียดง่ายหายเร็ว บ่เป็นหยัง ครับ แหลม นั่น ฮะ เหยียบแขวเด้ เอิ้นหาพ่อมึงติ ขอบคุณทุกกำลังใจกันแล้วกัน จ้า ฝากศิลปินน้องสุสายใยเพชรบ้านแพง ค่ะ ไว้ในอ้อมอกอ้อมใจของมิตรรักแฟนเพลง จ้า แฟนๆ แฟนหมอลำศิลปินนะครับ ก็มีการโยกย้ายตามวัฏจักรตามวาระ แม่น นะครับ เวทีแห่งนี้ก็เป็นเวทีสร้างงาน สร้างชื่อเสียง สร้างอาชีพ ครับ ให้ศิลปิน บ่ว่าสิเป็นคนเบื้องหน้า แล้วก็คนเบื้องหลัง แล้วก็ เบื้องหลังครอบครัวของศิลปินหลายๆ สิบคน ค่ะ ที่ยังรอดจากการมาทำงานในจุดนี้ ครับ เนาะ ขอบคุณแล้วก็ทางด้านศิลปินหมอลำพ่อครูแม่ครูหลายๆ คณะที่สร้างศิลปิน แล้วก็มีสาวน้อยเพชรบ้านแพงส่งมาจนถึงเวทีตรงนี้ ก็ถือว่าเป็นการส่งไม้ต่อกัน นะครับ ขอบคุณสำหรับคุณแม่นกอีกครั้งนะครับ หรือทีมงานเสียงอีสานนะครับ สืบสาน สืบสานต่อ แม่นครับ เฮามาก่อมาสร้าง คือสาวน้อยแพงคือกัน ก็มีศิลปินเปลี่ยนถ่ายออกไปอยู่วงนั้นวงนี้ ก็เป็นเรื่องธรรมดา ครับ นะครับ ขอบพระคุณทุกกำลังใจนะครับ ขอบพระคุณทุกแรงบันดาลใจกันแล้วกัน ครับ น้องสุสายใยเปิดเวทีมา สิเป็นตำแหน่งหยัง อยู่หน้าที่หยัง จั่งใดก็ขอแรงเชียร์แรงใจ ครับ มื้ออื่นก็ยังอยู่นำพี่นำน้องคือเก่า แม่นค่ะ เพราะว่าเริ่มต้นจากวันนี้เป็นต้นไป ทุกๆ ไลฟ์ก็จะเจอกันตรงนี้ แต่การแสดงจะเป็นแบบไหนขึ้นอยู่กับทางทีมงานของครู จ้ะ ว่าสิเอา EP ใดต่างๆ มาให้พี่น้องได้เบิ่ง แม่น แม่น แล้วขนคิงลุกบ่เซาก็คือ เป็นตัวอย่างบางตอน เมืองบางบท เมืองบางบท สิพ้อเต็มเรื่องวันที่ 21 22 นี่ นี่พี่น้อง นี่เป็นตัวอย่างบางตอนเท่านั้นครับ นี่เป็น แม่นครับ เพียงการเรียกน้ำย่อยเท่านั้น ครับ เอาช่วงท้ายสุดให้น้องสุนะครับ ฝากกับ FC ครับ ค่ะ จ้ะ ค่ะ จั่งใดสายใยสาวน้อยเพชรบ้านแพงนะคะ ก็ขอฝากเนื้อฝากตัวกับ FC สาวน้อยเพชรบ้านแพงทุกคนนะคะ ฝากติดตามผลงานด้านหน้าเวทีของสาวน้อย ฝากเป็นกำลังแรงใจให้กับสายใยเพชรบ้านแพง และกะคนในทีมงานเสียงอีสานไว้นำแน่ ขอบคุณค่ะ ขอบคุณครับ ครับ ฝากไว้กับพี่กับน้องเนาะนะครับ ต่อไปทุกๆ ไลฟ์นะครับ จะเจอกับศิลปินครับ น้องสุอยู่ตลอดไป